హైదరాబాద్లో 1999లో ఇంగ్లాండ్ నుంచి వచ్చాను. వచ్చిరాగానే అపోలో హాస్పిటల్లో జూబ్లీ హిల్స్లో కన్సల్టెంట్ జాయింట్ రిప్లేస్మెంట్ సర్జన్గా జాయిన్ అయ్యాను. అక్కడ 5 ఏళ్ళు వర్క్ చేసిన తర్వాత నేను మా కో బ్రదర్ డాక్టర్ భాస్కర్ రావు గారు కృష్ణా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్సెస్ కిమ్స్ హాస్పిటల్ స్టార్ట్ చేశాను. ఆ తర్వాత 5 ఏళ్ళకి 2009లో సన్షైన్ హాస్పిటల్ స్టార్ట్ చేశాం. My journey with Anna for 40 years ago, and I joined him in KIMS 2007, and we moved to Sunshine. We started Sunshine in 2009, and to start with Sunshine, it is a old mall, and we did puja in zero level with all dust environment, and we started OPs in that environment. I would like to recollect how we started Sunshine 10 years back when this building on the 8th of May 2009 we first started our OP. This room was not existent. We all used to sit across other side where the construction was still going on, and we could see cats and dogs roaming around freely in the minus one floor where you see the present casualty. In a first batch of patients. Give me some more patients coming. That's our Sunshine ambulance. What an entry! So, how are you feeling? Oh, super. Excited? Excited. Proud? Proud. Scared? To be videographed by my son. Oh wow! It's Dinakar uncle. Hi. Andy. First patients, all of them filling in the forms. The man there in the project. The directors. Looking younger. They are not here. Short. same as mom. Dad entering his room. How does it feel to be in your room? Oh yes, that looks good. హాయ్ స్మార్ట్ కెమెరా ఫుల్ కాయ్ పెద్ద హాస్పిటల్ తెరిచిన కొడుక ద హోల్ టీమ్.
When we joined anesthesia department, we were 5 consultants and we had 2 OTs in minus 1 level. We really worked in only 2 OTs and Dr. Gurava Reddy's list. Theatre would go on and on. We worked up to 9 in the night. There were days. 10, 11, yeah. 12 in the night. First operation at Sunshine. It's not my first operation. It's Sunshine. Yeah, I've done thousands before, but still I'm a bit nervous because it is my baby. Okay? But I got a great team here. So I hope, yeah, that is Kavita. And you know her? Yeah. This lady. Okay? So I'm hoping. No, give me some info about your first patient and what operation it is. What operation? This is a young man of a 25-year-old. His name is Upendra. He has got arthritis of the hip. Okay. So I'm going to do a metal on metal replacement on him. Okay, patient is ready. And today is 16th August. Now the time is around 9:45. Okay. 7:45. Okay. So I plan to do that. And after that, I got 3 knee replacements tonight. Okay. Andari operate chesi, manchiga chesi, patient andariki manchiga chestamani. I hope. I got official videographer for today. His name is Adesh. Hi everyone. My name is Tushar, official photographer. I know that's Chiranjeevi. This is my team, first day in Sunshine. Anna, masti anna. Anna. What's your name, Tushar? Divakram, Anna. Anna. Door Moose said. ఇక్కడ పెట్టిన తర్వాత జాయింట్ రిప్లేస్మెంట్స్ ఆర్థోపెడిక్స్ ఇంకా బాగా ఎత్తుకు తీసుకెళ్ళగలిగాం. బట్ అదే కార్యక్రమంలో ఇది మల్టీ స్పెషాలిటీ హాస్పిటల్ అయిపోయింది. ఇప్పుడు సన్షైన్ హాస్పిటల్ మల్టీ స్పెషాలిటీ, 300 బెడ్ అన్ని బ్రాంచెస్ ఉన్నాయి. వి స్టార్టెడ్ విత్ ద కన్సెప్ట్ ఆఫ్ జాయింట్ రిప్లేస్మెంట్, ఆర్థోపెడిక్స్, ట్రామా, న్యూరో సైన్సెస్ అండ్ ప్లాస్టిక్ సర్జరీ. When we started, this was our basic motto. But over a period of time, Sunshine became a multi-specialty center and got a very good name. Later, we came to the fourth floor when 12 major and 2 minor OTs were added. We had the luxury of 14 operation theatres. థియేటర్ పేరు ఏమిటో? థియేటర్ పేరు ఇంకా పట్టలేదు. ఓకే, థియేటర్ పేర్లు నాకు బాగా కెరీర్ లో హెల్ప్ చేసిన పేరు పెడదాం అనుకుంటున్నాను. సో ఇంకా కొంచెం ఆలోచిస్తున్నాను. ఒకటి ఆదర్శ అయితే బాగా జరగాలి కాదు. Those. We have theatres on my such name small and things, and but what my sir used to do, all those things. On 2 May 2010, we had an open house inauguration of Sunshine Hospital, which was at that time a new concept for a hospital inauguration. People from all walks of life, which included cine actors, politicians, media friends and our old patients with their families, friends and doctors were all invited. They all came forward to wish us and bless us.
I am Dr. Gurava Reddy, MD and CEO of Sunshine Hospitals. With a lot of passion and a lot of dreams, I started this Sunshine Hospitals. You might ask, is this another corporate hospital? But my answer is a strict no. ఒకటే చెప్పాడు ఎమ్మెల్సీ వీళ్ళ మామగారు, మా అల్లుడు ఉన్నాడు, వాడికి నువ్వు ఉద్యోగం ఇవ్వాల్సిందే, డిఎన్బి సీట్ అనమాట. అప్పుడు సార్ నేను ఆల్రెడీ ప్రామిస్ చేశానంటే మాకు తెలియదు సార్, మీరు ఇవ్వాల్సిందే అని వెళ్ళిపారు. సరే ఇరకాంటలో పడ్డాను, సరే అటు ఇటు చూసి చివరికి ఇంటర్వ్యూకి పిలిచాం. పేరేంట్రా బాబు? దివాకర్ సార్. దివాకర్? ఎంఎస్ఆర్తో చేసావా? డిఆర్తో చేసిన సార్. ఓకే. ఇప్పుడు క్యాజువాలిటీకి ఒక పేషెంట్ వచ్చాడు, గ్యాస్పింగ్ బ్లీడింగ్ ఉంది, ఏం చేస్తావు? తెలియదు సార్. తెలియదు. పేషెంట్ వచ్చాడు, వాడికి ఒక చెయ్యి ఇరిగింది, ఏం చేస్తావు? తెలియదు సార్. నువ్వు ఎంఎస్ అర్థం చేసావా? చేసిన సార్. ఎంబీబీఎస్ పాస్ అయ్యావా? పాస్ అయినా సార్. ఇప్పుడు పేషెంట్ వచ్చినప్పుడు ఫస్ట్ సెలైన్ ఎక్కిస్తావా? ఏమో సార్. అరే మా గంగాధర రెడ్డి రజనీకాంత్ నడితే చెప్తారు కదా నీకు. వాళ్ళకి తెలుసేమో సార్, నాకు తెలియదు. నీకు ఇప్పుడు ఇంత నాలెడ్జ్ లేనివాడికి ఉద్యోగం ఇవ్వడం చాలా కష్టం. ఓకే, ఇక్కడ బెంచ్ లేదు సార్. ఓకే, రేపొద్దున వచ్చేసారు ఉద్యోగం. నేను హాస్పిటల్ స్టార్ట్ చేసేటప్పుడు నా డ్రీమ్, అఫ్కోర్స్ అందరూ డ్రీమ్స్ ఉంటాయి, నా డ్రీమ్ ఇదిగో ఇక్కడ ఉంది, నా పేషెంట్ ఫస్ట్. తర్వాత 2 సంవత్సరాల కింద మేము సన్షైన్ హార్ట్ ఇన్స్టిట్యూట్ అని కూడా ఒకటి ఇక్కడ పక్క బిల్డింగ్లో స్టార్ట్ చేసాం. అది కూడా బాగా 2 నెలల్లో మంచిగా ఎస్టాబ్లిష్ అయ్యి ఇప్పుడు ఆల్మోస్ట్ 16 మంది కార్డియాలజిస్టులు, 3 క్యాత్ ల్యాబ్స్, నెలకు ఆల్మోస్ట్ 150 నుంచి 200 దాకా సర్జరీలు చేస్తుంటారు. సన్షైన్ హాస్పిటల్ ఈ 5 ఏళ్ల జర్నీ ఈ రకంగా ఎంతో ఫలప్రదంగా పేషెంట్లందరికీ ఎంతో ఆత్మస్థైర్యాన్ని ఇచ్చి వాళ్ళందరి బాధల్ని పంచుకొని
వాళ్ళకి మేలు చేసే హాస్పిటల్ కింద పేరు తెచ్చుకుంది. దానికి నేను ఎంతో ఆనందిస్తాను. ఇది మనకు బొక్క పేషెంట్ ఒక 50,000 తగ్గించుంటది అంతేనా. సన్షైన్ హాస్పిటల్ సందర్భంగా వీఆర్ వెరీ ఎక్సైటెడ్ త్రిపుల్ శ్రీనివాస్ గారు పవన్ కి. అండ్ ప్రతి 5 ఏళ్ళకి నాకు ఒక బుర్రలో పురుగు తొలుస్తుంది అన్నమాట ప్లేస్ మారటానికి. నెక్స్ట్ 5 ఏళ్ళలో ఏం జరుగుతుందో తెలియదు, బట్ ప్రస్తుతాన్ని బట్టి సన్షైన్ హాస్పిటల్. నౌ ఇట్ ఈస్ 5 ఇయర్స్ సిన్స్ ఐ స్టార్టెడ్ సన్షైన్. హోప్ఫుల్లీ ఐ విల్ కంటిన్యూ విత్ దట్ హాస్పిటల్. Sunshine, it's yours and mine. Sunshine, it's our sunshine. 4 ఏళ్లలో ఒక హాస్పిటల్ 10,000 జాయింట్ రిప్లేస్మెంట్స్ చేయడం అనేది చాలా అరుదైన విషయం, ఒక రంగం రికార్డ్ అని చెప్పుకోవచ్చు. కంగ్రాట్స్ అండ్ ఆల్ ద బెస్ట్ గురు బాబా. రెండే మొక్కలు చెప్తానండి. అదిగో అల్లదిగో సన్షైన్ వాసము, 10,000 ఆపరేషన్ల ప్రతిభకు సాక్ష్యము. థ్యాంక్ యూ. విశ్వాసం నమ్మకం ఒక వైద్యుల మీద కలిగితే ఎట్లా ఉంటుందనే దానికి సన్షైన్ హాస్పిటల్ ఒక నిదర్శనం. అద్భుతమైన పద్ధతిలో గొప్ప సేవలు అందించడమే కాదు, నేషనల్ లెవెల్లో 7th stage కదా మరి, 7వ స్టేజ్లో ఉన్నారు. అవర్ నంబర్ ఆఫ్ కేసెస్ ఆల్సో స్వెల్ టు 40 to 50 పర్ డే. The theater technicians, all the nurses, everybody. Okay, I think giri vachina veda vishesu. So all the best, and 50 kada next target 100 cheyal manam maamuluga bold lo maximum pillalni kannavulni tallulu record na teliyadu maha aithe 20 mandi untara 25 mandi pillalni kadi kannu undaru evaru nuvvu ఒక 100 మంది సార్ ఓన్లీ కొడుకులే కూతుర్లేరా.
I strongly believe that everyone carries their sunshine within them. At times, the dark clouds of ill health obscure it. Sunshine Hospitals is here to dispel those clouds with a patient-first approach to bring back the warmth in your lives. అందుకని నేను 60 ఏళ్ల తర్వాత ఒక్క రోజు కూడా పనిచేయను. It is an emotionally binded family, like a sunshine family. A nice journey, a pleasant journey, and Dr. Gurwadi took care of the entire sunshine people as his family and put his arms around everybody and brought them along with him. Of course. Hope we are there to serve you for another 10 years, I mean the second decade. Happy to announce the 10th anniversary of Sunshine. Sir, Guru Reddy sir, thank you very much. Nannu 10 samvatsaralu bharinchinandukuni mee toti. Sunshine has grown bigger in both size, number of beds, more number of branches. But you always remain the same to me. And once again, congratulations to all the Sunshiners. 10th anniversary is a great event and a perfect time for friends to meet and celebrate. And indeed, the celebrations have begun on a large scale at the Sunshine Hospital, and I am indeed honored to be a part of this celebration. సన్షైన్ హాస్పిటల్స్ పెట్టి అప్పుడే 10 ఏళ్ళు అయిందా అంటే ఆనందం ఆశ్చర్యం కలుగుతుంది. నిన్నగాక మొన్న పెట్టినట్టు ఉంది హాస్పిటల్. బట్ ఈ 10 ఏళ్లలో ఎన్నో అద్భుతమైన అనుభూతులు, ఎంతోమంది పేషెంట్లకి సేవ చేసిన భాగ్యం కలిగింది నాకు. ఇంతకంటే ఏ రకమైన అచీవ్మెంట్ అక్కర్లేదు నాకు. ఒక హాస్పిటల్ నేను ఏమి పెద్ద ఆర్థిక వనరులు లేకుండానే ఫ్రెండ్స్ ఫ్యామిలీ సహాయంతో ఈ హాస్పిటల్ని ఒక డ్రీమ్ ఫుల్ఫిల్ చేసుకోవడానికి పెట్టాను నేను. ఆ తర్వాత 10 ఏళ్లలో ఎంతోమంది డాక్టర్లు, నర్సులు, ఫ్రెండ్స్, సెక్రటరీస్ అందరూ ఈ 10 ఏళ్లలో నాకు ఎంతో హెల్ప్ చేసి వాళ్ళందరి ఆశీస్సులు, బెస్ట్ విషెస్ నాకు ఇచ్చి నన్ను ముందుకు నడిపించారు. సో ఈ 10 ఇయర్స్ ఈజ్ అ గ్రేట్ జర్నీ. అండ్ ముందు అందరికంటే ముందు ఈ 10 ఏళ్ళు నా మీద నమ్మకం ఉంచి నాతో ట్రీట్మెంట్ చేయించుకున్న కొన్ని వేల మంది పేషెంట్లకి చేతులెత్తి నమస్కరిస్తున్నాను. ఎందుకంటే పేషెంట్స్ లేకపోతే, పేషెంట్స్ సపోర్ట్ చేయకపోతే,
పేషెంట్స్ నమ్మి నా దగ్గరికి రాకపోతే ఈ హాస్పిటల్లో 10 ఏళ్ళు ఉండగలిగేది కాదు. పెద్ద పెద్ద హాస్పిటల్స్ మధ్యలో పెట్టాను ఈ హాస్పిటల్. అయినా సరే తట్టుకొని నిల్చున్నాం. జాయింట్ రిప్లేస్మెంట్స్లో 4,000 జాయింట్లు చేస్తూ ఏషియాలోనే 2nd largest హాస్పిటల్ కింద పేరు ప్రఖ్యాతులు సంపాదించాం. కార్పొరేట్ హాస్పిటల్స్లో 5 హాస్పిటల్స్లో మన హాస్పిటల్ రావడం జరిగింది. ఈ అన్నిటి వెనకాల నా కృషి ఎంత ఉందో మీ అందరి ప్రోద్బలం, మీ అందరి ప్రేమ, మీ అందరి ఆప్యాయత, మీ అందరి ఆశీర్వచనాలు ఉన్నాయి. ఇంతకంటే ఈ జీవితంలో నేను కోరుకునేది ఏం లేదు. ఈ 10 ఏళ్ళు నన్ను ముందుకు నడిపించిన ప్రతి ఒక్కరికి నేను చేతులెత్తి హృదయపూర్వకంగా నమస్కారాలు పెడుతున్నాను. మీ గురవారెడ్డి. Sunshine.